ما نبودیم تقاضا ما نبود. ما نبودیم تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. صد هزاره شکر تیرا ای میرے پروردگار، لطف تیرا بی‌کران و فضل تیرا بی‌شمار. لطف تیرا بی‌کران و فضل تیرا بی‌شمار. ও আল্লাহ, অনর কি শুকর, কি কৃতজ্ঞতা আদায় গরি গিয়ুম? অনে আঁরারে চঅন ছাড়া যেদিক্কিন নিয়ামত দান গরি গিয়ন, এক্কান নিয়ামতর শুকর আদায় গরিবার লাই ফুরা হায়াতটিয়ে যদি সিজদাত ফরি তাইলেও তো শুকর আদায় ন অইবো। সুবহানাল্লাহ। এদিক্কিন নিয়ামত আল্লায় দান গরি গিয়ে আঁরারে। বউত মাইনষে হয়তো হঅ, আঁরারে কি দিয়ে আল্লায়? হনো বত এক্কান বেড়ার ঘর, বিড়ার তলা বাদ আর কিছু নাই। যা দিয়ে ইতারে তো না দিয়ে। আঁই গরিব মানুষ, আল্লায় আঁরে কি দিয়ে? মানুষ উগ্গাত্তু বলে বা, টিঁয়া নাই যে স্যান্ডেল কিনি ন ফারের, উইদ্দা ঠেঙে আঁডের। উইদ্দা ঠেঙে আঁডন হষ্ট তো বাজে সময়। কিয়ল্লা ঠেঙর নিচেদি যদি এরো ইডর হনা টনা ফইল্লে দুক ফাইবো। বেচারা আফসোস গরি গরি উইদ্দা ঠেঙে আঁডি আঁডি যার। আজ আঁত্তু টিঁয়া তাইলে এজ্জুর স্যান্ডেল কিনিয়েরে ফিঁদিত ফাইত্তাম। কিছু নাই আঁত্তু, এতল্লা আঁত্তু উইদ্দা ঠেঙে আঁডা ফরে, হো হো আঁডি আঁডি যার। আমার যাইয়েরে হদ্দুর বাদে যাই দেহেদ্দে মানুষ উগ্গাত্তু ঠেং অদ্দো নাই। তে গাছর গিয়া হদিন লাগাই রাঙ্গে তি দেখি দে ঠেং দুনিয়ান হাডা। ইতে দেহনর সাথে সাথে বলে সিজদাত ফরি গিয়ে। ও মুসলমান, আর হতদিন ঘুমত তাইবা? নিজে তো কোরআন ন ফরো, ফরিত ন জানো। নিজর উঅর জুলুম নিজে গরি গিয়ো, ফোয়ার উঅরে কে গরর? হাফেজ আলেম ন বানাইলেও, ইন ডঁর কোয়ার লাগে, অন্তর বড় অওয়া ফরে। ইন যদি অনরত্তুন ন লাগিলো, ইনর গুরুত্ব অনে ন বুঝিলো, তো হমাজ হম, আঁর ফোয়া বিশুদ্ধ, সহিভাবে কোরআন শরীফ চাই চাই অইলে ফরিত জানুক, ইয়ান বাফর উঅর দায়িত্ব ন নে? ইয়ান কিয়ল্লা ন গরদ্দে? ইয়ানত্তুন কা ফোয়ারে মাহরুম গরো? এনে মনে গরদ্দে আঁই তো আল্লাহ দিলে ফোয়ারে যেন সুন্দর গরি লালন পালন গরির। বেগ্গিন গরি গিয়ো, ফাঁচ নিয়ামতে বেগ্গিন আনি দিয়ো, হঅর ফুরাই যাইবার আগে সিলাই দিয়ো, জুতা ছিঁড়ি যাইবার আগে কিনি দিয়ো, সাইকেল ফিস অইবার আগে চাক্কা বদলাই দিয়ো, মোবাইলত টিঁয়া ভরিবার আগে রিচার্জ গরি দিয়ো, বেগ্গিন গরি গিয়ো ঠিক আছে, শুধু এক্কান হাম ন গরো, ইয়ান কি? কোরআন্নান ন শিকিয়ো। কিয়ামতর মাঠত যেত্তে ফোয়া উনরে আল্লাহ এক্কান দি গরি জাহান্নামত দিবাল্লা চাইবো, ইতারা বলে আল্লাহরে হইবো দে। কি হইবো দে? ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. পরওয়ারদিগারে আলম, এই আঁর বাফ, আঁর চাচা, আঁর বড় ভাই, আঁর মা, আঁর অভিভাবক, আঁর নেতা, আঁর আদর্শ, যারা টেলিফোন গরনর সাথে সাথে শীতকালে শার্ট ছাড়া রাইতর 12টা বাজে দুঁর মারি যাই আরেকজনর ঘর বাঁধি দে, দুঁর মারি যাইয়েরে আরেকজনর জাগা দখল গরি দি দে। ইতারা হঅনর সাথে সাথে আঁরা ইতারার হতা মাইনতে বাইধ্য আছিলাম। ইতারা যিন যিন হইয়্যে বেগ্গিন গরি গেইলাম। পরওয়ারদিগারে আলম, আজিয়া কিয়ামতর ময়দানত দেইদ্দে, উন বেগ্গুন তো বাজি গিয়ই, রাস্তার হাম আইস্যিল দে 6 লাখ টিঁয়ার, 3 লাখ টিঁয়ার গরিয়েরে আর 3 লাখ টিঁয়া মারি দিল দে। ইনর হিসাবর মইধ্যে আঁরার নেতা অদ্দো বাজি গিয়ই, উন নিজে বাজি গিয়ই, আঁরে কেনগরি সুরাইবো? ইতারা যিন হইয়্যে দুনিয়ার মইধ্যে ইন গরি গেইলাম, আজিয়া তো আঁরা আখেরাতত জাহান্নামর ফয়সালা অই যারগই। পরওয়ারদিগারে আলম, আঁরারে যেই শাস্তি দিবান, ইয়ার ডবল শাস্তি তারারে দ। آتهم ضعفين من العذاب. ও আল্লাহ, আঁরারে যেদ্দুর শাস্তি মাইরে আঁরারে জুন দিবা, ইয়ার ডবল ইতারারে দ। কিয়া? উন আঁরারে বেগ্গিন হইয়্যে মরার, শুধু এক্কান ন হয় দে, নমাজ কাম ফর ইয়ান ন হয়। কোরআন শরীফ ফর ইয়ান ন হয়। আর কিন্তু বেগ্গিন হইয়্যে, যিন হইয়্যে ইন গরি, ইন এডে হালাল হারাম ন চাই, জায়েজ নাজায়েজ ন চাই, দুঁয়াত বল আছিল, ফিছদি আত আছিল, এদ্দুর চোখ হাডিয়েরে গেইয়ে গই দে। ইন ফরদি হনো আল্লাহ আবার অবাল অইবো নি, আঁত্তু হনো ফরদি কাঠগড়াত থিয়া ফরিবো নি, হনো বাজি যাইগই ফরিবো নি, হনো সোনার ফুইসাত্তু গুনারি দিয়া ফরে নি। ইক্কা ন চাই তো। আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা, যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত ও তবলিগর নিসবতে ঐতিহ্যবাহী বাবুনগর আজিজিয়া আশরাফুল উলুম মাদ্রাসার বার্ষিক সভা উপলক্ষে আঁরা প্রত্যেকরে আই উপস্থিত অইবার তৌফিক দান গরিগি। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, বিশেষ গরি আঁরা বেগ্গুনর সুপরিচিত খ্যাতিমান ইসলামিক আলোচক, প্রবীণ আলেমে দ্বীন হযরতুল আল্লাম জনাব আলহাজ হযরত মাওলানা নুরুল আমিন সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহির গুরুত্বপূর্ণ বয়ান অইয়ে এবং আজিয়ার মাহফিলর মুগ্ধমণি প্রধান বক্তা সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত খতিবে ইসলাম আল্লামা মুফতি শামীম আল মামুন কাসেমি দামাত বারাকাতুহুম তেঁই উপস্থিত আছন। যা বয়ান অইয়ে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। আল্লায় মাদ্রাসারে এবং মাদ্রাসার জলসারে আল্লাহ কবুল গরুক। যারা যেভাবে সহযোগিতা গরিগিয়ে, টিঁয়া দি, ফইসা দি, শ্রম দি, মেধা দি, ফরামর্শ দি, সময় দি, আল্লায় প্রত্যেকর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক, আল্লাহুম্মা আমিন। আঁই বেশি লম্বা বয়ান গইত্তাম ন। আঁরার মাহফিলর প্রধান বক্তা হুজুর হানা হঅন ফইজ্জন্ত এই আধা ঘন্টা 35 মিনিট অনরার সামনে মুখতাসর সংক্ষিপ্ত কিছু হতা হইবার নিয়ত গরিগি। ওমা তৌফিকি ইল্লা বিল্লাহ, আলাইহি তাওয়াক্কালতু ওয়া ইলাইহি উনীব। অনরা প্রত্যেকে জানন, এই মাদ্রাসা ইয়ানত দীর্ঘদিন ফইজ্জন্ত পার্ট টাইম লেহাফরা গরি ছাত্র ছাত্রী অল বাড়িত যাইতই। কিন্তু কিছুদিন আগে অইতে পবিত্র কোরআনে মজিদর হেফজ বিভাগ, হাফেজহানা, হেফজহানা, এই মাদ্রাসার মইধ্যে চালু অইয়ে। অনরা দেইক্কন এই ফুলর তোড়া লইয়েরে আইস্যে দে ছোড ছোড ফোয়ালিয়া, উন বেগ্গুন এই মাদ্রাসার হেফজ বিভাগর ছাত্র। কোরআন শরীফ হেফজ গরিত ফারন, ইয়ান কোরআনর এক্কান মোজেজা। আল্লায় আসমানি যত কিতাব বিভিন্ন নবী অলর হাঁছে ফাটাইয়ে, হনো আসমানি কিতাবর উম্মতর মইধ্যে হাফেজ ন আছিল। শুধুমাত্র, কেবলমাত্র যেই কিতাব যেই নবীর উঅর নাজেল অইয়ে, এই নবী ইবাই সেই কিতাবর হাফেজ আছিল দে। কিন্তু কোরআন শরীফ অইয়ে দে তার ব্যতিক্রম। এই কোরআন ইবা যেই নবীর উঅর নাজেল অইয়ে, নবী ইবা হাফেজ অইবার আগেও কোরআন ইবা যাত্তুন বাইর অইয়ে, কোরআনর হাফেজ সর্বপ্রথম অইয়ে দে আল্লাহ। কোরআনর সর্বপ্রথম হাফেজ হন অইবো? আল্লাহ। হাদিস শরীফর মইধ্যে আছে দে রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমার, তোঁয়ারা কোরআন দিয়েরে বরকত হাসিল গরো, বরকত অর্জন গরো। কিয়া? হদ্দে কোরআন ইবা অইয়্যে দে আল্লাহর কালাম, শুধু আল্লাহর কালাম দে নয়, ইবা ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়্যে দে। সুবহানাল্লাহ। পৃথিবীত এন হনো জাগা নাই, এন হনো সেকেন্ড নাই, মিনিট নাই, যেই সেকেন্ড, যেই মিনিটর মইধ্যে আল্লাহর কোরআনর তেলাওয়াত ন অর। এমনকি হাদিস শরীফর মইধ্যে আছে দে, আসমান জমিন বানাইবার 1000 বছর আগেও কোরআন শরীফর তেলাওয়াত অইয়্যে। সুবহানাল্লাহ। কি বানাইবার ও? আসমান জমিন সৃষ্টি গরিবার 1000 বছর পূর্বে স্বয়ং আল্লাহ নিজেই সূরায়ে তাহা এবং সূরায়ে ইয়াসিন শরীফর তেলাওয়াত গইজ্জে। সুবহানাল্লাহ। হাদিস শরীফর মইধ্যে আছে দে। قال رسول الله صلى الله عليه وسلم: إن الله قد قرأ طه ويس قبل أن يخلق السماوات والأرض ب1000 عام. فقالت الملائكة: سبحان الله، طوبى لأمة ينزل هذا عليها، وطوبى لأجواف تحمل هذا، وطوبى لألسنة تتكلم بهذا، أو كما قال النبي عليه الصلاة والسلام. আল্লাহ পাক রব্বুল আলামিন আসমান জমিন বানাইবার 1000 বছর পূর্বে নিজর কুদরতি জুবানে সূরায়ে তাহা এবং সূরায়ে ইয়াসিন শরীফর তেলাওয়াত গইজ্জে। তেলাওয়াত গরনর ফরে ফেরেশতা অল বেগ্গুনে হদ্দে বলে, সুবহানাল্লাহ, طوبى لأمة ينزل هذا عليها। ওই উম্মতল্লাই সুসংবাদ, যেই উম্মতর উঅর কোরআন ইবা নাজিল গরা যাইবো। ওই সমস্ত মানুষ অলল্লাই সুসংবাদ, যারার সিনায় কোরআন ইবারে ধারণ গরিবো। ওই সমস্ত জিব্বা এবং মুখল্লাই বুলি সুসংবাদ, যারার মুখ দিয়েরে এই কোরআন ইবার তেলাওয়াত বাইর অইবো। সুবহানাল্লাহ। তইলে বুঝা যাদ্দে, কোরআন ইবা আল্লাহর নিয়ামত অলর সবচেয়ে বড় নিয়ামত, আবার আমানত। নিয়ামত, আমানত। নিয়ামত হিসাবে শুকর আদায় গরা ফরিবো, আমানত হিসাবে খিয়ানত গরা যাইতো ন। নিয়ামত কেনে? পবিত্র কোরআনে মজিদর উগ্গা সূরার কিছু অংশ, দুয়া তিন্না ছোড আয়াত আঁই অনরার সামনে তেলাওয়াত গইজ্জি। সূরায়ে আর রহমান হয়। এই সূরায়ে আর রহমান, কোরআন শরীফর সূরা বেগ্গুনে জানো, যেই সূরার মইধ্যে বারবার উগ্গা আয়াতরে আল্লায় দোহরাইয়্যে। ইবা কি? হ্যাঁ, অত্ত। কি উয়া? فبأي آلاء ربكما تكذبان؟ فبأي آلاء ربكما تكذبان؟ এই সূরা ইবার মইধ্যে আল্লায় মানব এবং দানব, ইনসান এবং জিন, মনুষ্য জাতি এবং জিন জাতির উঅর আল্লাহর বিভিন্ন অনুগ্রহ, বিভিন্ন নিয়ামতর আলোচনা গরি, বর্ণনা দি, আল্লাহ আবার দৃষ্টি আকর্ষণ গরি ফুছার লদ্দে, হে মানব দানব, হে মানুষ এবং জিন জাতি, আল্লাহ প্রদত্ত নিয়ামত অলর হন হন নিয়ামত তোঁয়ারা অস্বীকার গরিত ফারিবা? তার মানে আল্লাহর হনো নিয়ামত কি গরা যাইতো ন? অস্বীকার গরা যাইতো ন। এই যে আল্লায় অনরে হায়াত দিয়ে দে, আইয়েরে বইত ফারিগিয়ন। হায়াত ইয়ানও নিয়ামত। আল্লায় অনরে দুয়া চক্ষু দান গরিগিয়ে। চক্ষু উন আল্লাহ প্রদত্ত নিয়ামত। এক্কান ব্রেইন দান গরিগিয়ে। রাস্তার মইধ্যে হঅর ফেলাইয়েরে উলঙ্গ চলাফিরা গরেদ্দে, ফাগল অই গিয়ে দে। মানুষ ইবার অঙ্গ উজু চঅ না অনে। আত দুইয়ান, ঠেং দুইয়ান, নাক উগ্গা, চোখ দুইয়ান, চোখ দুয়া, হান দুইয়ান, বেগ্গিন ঠিক আছে। ব্রেইন্নান এক্কা গরি আল্লায় মুচরি দিয়ে দে। হঅর ফেলাইয়েরে উলঙ্গ অবস্থার মইধ্যে দুঁরের, মাইনষে ইবারে ফাগল ডাহের, আঁসের। আঁত্তু যিন আছে, ইবাত্তুনও ইন আছে, শুধু এক্কান বেকুঁইশ অইয়ে আর ফঅল অই গিয়ে, ইবারে আর মানুষও ন ডাহের। তইলে আল্লার নিয়ামতত্তুন হনো বন্দা হালি আছে না? এই যে আঁরা দরখাস্ত গরন ছাড়া আল্লায় যে মানুষ বানাইয়ে, ইয়ানও তো বউত বড় নিয়ামত। কুত্তা বানাইলে যে যিন্দি ফারে ইন্দি ফইল মারিবো দে। ন? আঁরা হইলাম না আল্লারে, আল্লাহ, আঁরে কুত্তা ন বানাই, গরু ছঅল ন বানাই, আঁরে এক্কা মানুষ বানো। হঅন ছাড়া আল্লায় আশরাফুল মখলুকাত, সৃষ্টির শ্রেষ্ঠ জাতি হিসাবে, সৃষ্টির সেরা জীব হিসাবে মুসলমান মানুষ বানাইয়ে, আবার মানুষ বানাইয়েরে ইহুদি খ্রিস্টান ন বানাই, মুসলমান বানাইয়ে, আবার মুসলমান বানাইয়েরে অইন্যাইন্য নবীর উম্মত ন বানাই, শ্রেষ্ঠ নবীর শ্রেষ্ঠ উম্মত বানাইয়ে। ইন এক্কানল্লাই আল্লার হাঁছে দরখাস্ত গরি না আঁরা? ও মাতো না, দরখাস্ত গরগিলাম না? গরন ছাড়া, খুজন ছাড়া, ইন বেগ্গিন আল্লায় অনুগ্রহ গরি দে ন? আল্লায় দয়া গরি দে ন? এইবারে হয় দে রহমান, রহমান হয় দে হারে? যিবায় দুনিয়ার মইধ্যে চঅন ছাড়া বন্দাত্তুন যে টাইমত যিয়ান লাগের নিয়মতান্ত্রিকভাবে বেগ্গিন ব্যবস্থা গরি দের, মানের দে ইবারেও দের, ন মানের দে ইবারেও দের, আল্লাহ আছে বুলি হঅর দে ইবারেও হাবার, নেই বুলি হঅর দে ইবারেও হাবার, বেগ্গুনরে সমানভাবে লালন পালন গরের। ইবারে হয় দে রহমান, ইবারে হয় দে কি? ما نبود ای مو تقاضا ما نبود، ما نبود ای مو تقاضا ما نبود، لطف تو ناگفتهٔ ما می‌شنود. آدمیت داده‌ای بازم مسلمان کرده‌ای، ای خدا قربان شوم احسان بر احسان کرده‌ای. ای خدا قربان شوم احسان بر احسان کرده‌ای. صد هزارا شکر تیرا ای میرے پروردگار، لطف تیرا بی‌کران و فضل تیرا بی‌شمار. لطف تیرا بی‌کران و فضل تیرا بی‌شمار. ও আল্লাহ, অনর কি শুকর, কি কৃতজ্ঞতা আদায় গরি গিয়ন? অনে আঁরারে চঅন ছাড়া যেদিক্কিন নিয়ামত দান গরি গিয়ন, এক্কান নিয়ামতর শুকর আদায় গরিবাল্লাই ফুরা হায়াত টিয়া যদি সিজদাত ফরি তাইলেও তো শুকর আদায় ন অইবো। সুবহানাল্লাহ। এদিক্কিন নিয়ামত আল্লায় দান গরি গিয়ে আঁরারে। বউত মাইনষে হয়তো হঅ, আঁরারে কি দিয়ে আল্লায়? হনো বত এক্কান বেড়ার ঘর, বিঁড়ার তলা বাদ আর কিছু নাই। যা দিয়ে ইতারে তো ন দিয়ে। আঁই গরিব মানুষ, আল্লায় আঁরে কি দিয়ে? মানুষ উগ্গাত্তু বলে বা, টিঁয়া নাই যে স্যান্ডেল কিনি ন ফারের, উইদ্দা ঠেঙে আঁডের। উইদ্দা ঠেঙে আঁডন হষ্ট তো বাজে সময়। কিয়ল্লা ঠেঙর নিচেদি যদি এরো ইডর হনা টনা ফইল্লে দুক ফাইবো। বেচারা আফসোস গরি গরি উইদ্দা ঠেঙে আঁডি আঁডি যার। আজ আঁত্তু টিঁয়া তাইলে এজ্জুর স্যান্ডেল কিনিয়েরে ফিঁদিত ফাইত্তাম। কিছু নাই আঁত্তু, এতল্লা আঁত্তু উইদ্দা ঠেঙে আঁডা ফরে, হো হো আঁডি আঁডি যার। আমার যাইয়েরে হদ্দুর বাদে যাই দেহেদ্দে মানুষ উগ্গাত্তু ঠেং অদ্দো নাই। তে গাছর গিয়া হদিন লাগাই রাখে, তে দেখি দে ঠেং দুনিয়ান হাডা। যে দেহনর সাথে সাথে বলে সিজদাত ফরি। صد هزارا شکر تیرا ای میرے پروردگار، صد هزارا شکر تیرا ای میرے پروردگار، لطف تیرا بی‌کران و فضل تیرا بی‌شمار۔ لطف تیرا بی‌کران و فضل تیرا بی‌شمار۔ ইবা আল্লারে হঅদ্দে বলে, ও আল্লাহ, আঁত্তু তো স্যান্ডেল নাই দে, হমাসন কি আছে? ঠেং আছে। ইবাত্তু তো ঠেং অদ্দো নাই, তো স্যান্ডেল হত্তুন ফিঁদিবো? তো ইবা হিসাবে তো অনে আঁরে বউত বড় নিয়ামত দান গরি গিয়ন। ন গরে? এই সূরায়ে রহমান ইবার মইধ্যে আল্লায় সর্বপ্রথম হদ্দে আর রহমান। আর রহমান মানি অসীম দয়ালু, অতি দয়ালু। আর রহমান মানি অতি দয়ালু, অতি দয়ালু মানি যিবায় দুনিয়ার মইধ্যে দুশমন, দুস্ত, ইমানদার, বেইমান, ইহুদি, খ্রিস্টান, মগ, চামার, হিন্দু, বৌদ্ধ, কি আছে? বেগ্গুনরে সমানভাবে লালন গরে। ইবারে হয় দে কি? রহমান। রহমান। এমন 10 জন মানুষ বাছাইকৃত গর, যারার উঅর জাহান্নাম বাইধ্যতামূলক অই গিয়ই, জাহান্নাম ওয়াজিব অই গিয়ই, এহন জাহান্নামত ফেলাই দিবো ইয়া, এইল্লা 10 জন মানুষ বাছাইকৃত গর, প্রত্যেক জনে আল্লার হাঁছে সুফারিশ গর। আমি আল্লায় তোঁয়ারা প্রত্যেক জনর সুফারিশর বিনিময়ে 10 জন জাহান্নামী মানুষরে আল্লায় জান্নাতুল ফেরদৌস নসিব গরিবো। সুবহানাল্লাহ। جس شخص کی اولاد ہوئے حافظ قرآن، جس شخص کی اولاد ہوئے حافظ قرآن، محشر میں ملے گا اسے ایک تاج درخشاں، محشر میں ملے گا اسے ایک تاج درخشاں۔ جس شخص نے قرآن کو سینے میں بسایا، جس شخص نے قرآن کو سینے میں بسایا، فردوس معلیٰ میں مکاں اپنا بنایا۔ 10 اہل جہنم کی سفارش وہ کرے گا، 10 اہل جہنم کی سفارش وہ کرے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا، فردوس میں لے کر وہ انہیں ساتھ چلے گا۔ 10 نیکیاں ہر حرف پہ پاتا ہے مسلمان، یوں قابل صد رشک ہے ہر حامل قرآن۔ کیا خوب ہے، کیا خوب ہے قرآن کے فیضان کے باتیں، اے مومن کرتے رہو قرآن کی باتیں، اے مومن کرتے رہو قرآن کی باتیں۔ তইলে কোরআন ইবা মিষ্টি না নয়? মিষ্টি না? মিষ্টি হন্ডা হাদি মজা দে। ও ইয়া না জানা। ও মিষ্টি হন্ডা হাদি মজা। যিন্দি গালত বাজায় ইন্দি মজা, তার নাম বৃষ্টি নয়, আবার আসবে। কি? মিষ্টি। হদ্দে মিষ্টি যেন যিন্দি বাজায় ইন্দি মজা, যিন্দি গালত বাজায় ইন্দি মজা। কোরআন ইবা মিষ্টি না নইলে, কোরআন ইবা ফইল্লেও দামি, ফরাইলেও দামি, আবার ফরাদ্দে ইবার মা বাপ বনিলেও দামি, আত্মীয় স্বজন বনিলেও দামি, সাহায্য সহযোগিতা গইল্লেও দামি। শুধু তা নয়, যারা কোরআন ফরের, ইতারার সোহবতত আই বইলেও আল্লায় দামি বানাই দিবো। সুবহানাল্লাহ। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, এই কোরআনর বাগান, কোরআনর প্রতিষ্ঠান, কোরআনর মাদ্রাসা, ইনল্লা সম্পর্ক রাইবান। 1 নম্বরর মইধ্যে দোয়া দিয়েরে সম্পর্ক গরিবান, দোয়া গরিবান। আগে আছিল দে শুধু পার্ট টাইম, বেইন্না 8টা বাজে আইস্যে, আসরত্তত বন্ধ অই গিয়ই, আর ফরাফরি ন চলের। কিন্তু আল্লার ফজল করমে এহন ফুরা দিন রাইত 24 ঘন্টা কোরআনে মজিদর তেলাওয়াতর, ফুঁয়াইত্তে উডিয়েরে হেফজহানার ছোড ছোড মাসুম বাইচ্চা অলে কোরআনে মজিদর তেলাওয়াত গরের, ইয়ান ফুরা এলাকাল্লাই বুলি বউত বড় নিয়ামত। আবার আমানত, নিয়ামত হিসাবে শুকর আদায় গর, আমানত হিসাবে খিয়ানত ন গরিবা। এতাল্লা 1 নম্বরর মইধ্যে দোয়া দিয়েরে সহযোগিতা গরিবা, 2 নম্বরর মইধ্যে ফোয়া দিয়েরে সহযোগিতা গরিবা। ফোয়া হেফজহানাত দিবা দে রিয়ে মানি। ফোয়া হেফজহানাত আনি দিবা। উগ্গো উগ্গো ফোয়ারে কোরআনর হাফেজ বানো। হমাসম হাফেজ বানাই ন ফাইল্লেও কোরআন শরীফ বিশুদ্ধ তেলাওয়াত গরি জানইন্না বানো। পরিবেশ বেশি নষ্ট অই যারগই, দূষিত অই যারগই। মুসলমানর সন্তান বিএ পাশ গরি ফেলাইয়ে, এই যে কলমা ন জানে। এইল্লা নাই? কলমা ফইত্তে অইলে হয় দে, لا إله إلا أنت سبحانك إني كنت من الظالمين। কিরে ওডাইবা তো মুসিবতর দোয়া ইবা কে ফইল্লি? হয় দে আঁই মুসলমান অইয়েরে কলমা ন জানি দে ইয়াত্তু বড় মুসিবত আর কি? এতাল্লা ইবা ফরগি দেরি। আহা। أي قوم مسلمان خبردار، خبردار. أي قوم مسلمان خبردار، خبردار. یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ یہ وقت نہ غفلت کا ہے، ہوشیار ہو ہوشیار۔ ও মুসলমান, আর হতদিন ঘুমত থাইবা? নিজে তো কুরআন ন ফরো, ফরিত ন জানো। নিজর উঅর জুলুম নিজে গরি গিয়ো, ফোয়ার উঅর কা গরর? হাফেজ আলেম ন বানাইলেও ইন ডঁর কোয়ার লাগে, অন্তর বড় অওয়া ফরে। ইন যদি অনরত্তুন ন লাগিলো, ইনর গুরুত্ব অনে ন বুঝিলো, তো হমাজ হম। আঁর ফোয়া বিশুদ্ধ, সহিভাবে কুরআন শরীফ চাই চাই অইলে ফরিত জানক। ইয়ান বাফর উঅর দায়িত্ব ন নে? ইয়ান কিয়ল্লা ন গরদ্দে? ইয়ানত্তুন কা ফোয়ারে মাহরুম গরো? এনে মনে গরদ্দে আঁই তো আল্লাহ দিলে ফোয়ারে যেন সুন্দর গরি লালন পালন গরির। বেগ্গিন গরি গিয়ো, ফাঁচ নিয়ামতর বেগ্গিন আনি দিয়ো, হঅর ফুরাই যাইবার আগে সিলাই দিয়ো, জুতা ছিঁড়ি যাইবার আগে কিনি দিয়ো, সাইকেল ফিস অইবার আগে চাক্কা বদলাই দিয়ো, মোবাইলত টিঁয়া ভরিবার আগে রিচার্জ গরি দিয়ো, বেগ্গিন গরি গিয়ো ঠিক আছে, শুধু এক্কান হাম ন গরো, ইয়ান কি? কুরআন্নান ন শিকিয়ো। কিয়ামতর মাঠত যেত্তে ফোয়া উনরে আল্লাহ এক্কান দি গরি জাহান্নামত দিবাল্লা চাইবো, ইতারা বলে আল্লাহরে হইবো দে। কি হইবো দে? ربنا إنا أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. পরওয়ারদিগারে আলম, এই আঁর বাফ, আঁর চাচা, আঁর বড় ভাই, আঁর মা, আঁর অভিভাবক, আঁর নেতা, আঁর আদর্শ, যারা টেলিফোন গরনর সাথে সাথে শীতকালে শার্ট ছাড়া রাইতর 12টা বাজে দুঁর মারি যাই আরেকজনর ঘর বাঁধি দে, দুঁর মারি যাইয়েরে আরেকজনর জাগা দখল গরি দি দে। ইতারা হঅনর সাথে সাথে আঁরা ইতারার হতা মাইনতে বাইধ্য আছিলাম। ইতারা যিন যিন হইয়্যে বেগ্গিন গরি গেইলাম। পরওয়ারদিগারে আলম, আজিয়া কিয়ামতর ময়দানত দেইদ্দে, উন বেগ্গুন তো বাজি গিয়ই, রাস্তার হাম আইস্যিল দে 6 লাখ টিঁয়ার, 3 লাখ টিঁয়ার গরিয়েরে আর 3 লাখ টিঁয়া মারি দিল দে। ইনর হিসাবর মইধ্যে আঁরার নেতা অদ্দো বাজি গিয়ই, উন নিজে বাজি গিয়ই, আঁরে কেনগরি ছুড়াইবো? ইতারা যিন হইয়্যে দুনিয়ার মইধ্যে ইন গরি গেইলাম, আজিয়া তো আঁরা আখেরাতত জাহান্নামর ফয়সালা অই যারগই। পরওয়ারদিগারে আলম, আঁরারে যেই শাস্তি দিবান, ইয়ার ডবল শাস্তি তারারে দঅ। آتهم ضعفين من العذاب. ও আল্লাহ, আঁরারে যেদ্দুর শাস্তি মাইরে আঁরারে যুন দিবা, ইয়ার ডবল ইতারারে দঅ। কিয়া? উন আঁরারে বেগ্গিন হইয়্যে মরার, শুধু এক্কান ন হয় দে, মুয়াজ্জাম ফরিয়ার ন হয়। কুরআন শরীফ ফইস্যে কি ইয়ান ন হয়। আর কিন্তু বেগ্গিন হইয়্যে। যিন হইয়্যে ইন গরি। ইন এডে হালাল হারাম ন চাই, জায়েজ নাজায়েজ ন চাই, দুঁয়াত বল আছিল, ফিছদি আত আছিল, এদ্দুর চোখ হাড়িয়েরে গেইয়ে গই দে। ইন ফরদি হনো আল্লাহ আবার অবাল অইবো নি, আঁত্তু হনো ফরদি কাঠগড়াত থিয়া ফরিবো নি, হনো বাজি যাইগই ফরিবো নি, হনো সোনার ফইসা অদ্দো গুনারে দিয়া ফরে নি। ইক্কা ন চাই তো। أطعنا سادتنا وكبراءنا فأضلونا السبيلا. ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ও আল্লাহ, আঁরে বেগ্গিন শিখাইয়্যে, বেগ্গিন হইয়্যে, টিঁয়া কেনগরি গনে দে ইনও শিখাইয়্যে, টিঁয়া কেনগরি মারে দে ইনও শিখাইয়্যে, ইন বেগ্গিন শিখাইয়্যে, শুধু এক্কান ন শিখাই, ইয়ান অইয়্যে দে কুরআন কেনগরি ফরে দে, নামাজসান কেনগরি ফরে দে, ইন ন শিখাইয়্যে। আর কি বেগ্গিন শিখাইয়্যে। ও কারি সাব, হুজুর লই। তইলে কিয়ামতর ময়দানত যাই বাজি যাইগই ফরিবো। তইলে এডে দুনিয়াত লালন ফালন গরিয়ো মইল্যান, আখেরাতত যারারে ফাইল্যান দুনিয়াত, উনর আসামি বনি জাহান্নামত গেইলান। আমও গেইয়ই, নামাজ অওয়া, সালও গেইয়ই। এতাল্লা এই ভুল ইয়ান ন গরিবান। হমাজ হম প্রাথমিক শিক্ষা অওয়া, কোরআনি শিক্ষা দেওয়া না, অসুবিধা আছে না? কোরআন ন বিশুদ্ধ তারা, আঁত্তু সার্টিফিকেট অদ্দো সনদ কিয়ল্লা লাদ্দে? এই, সার্টিফিকেট অদ্দো সনদ দিয়েরে কি দিবা দে মনত ন তাইলে? উগ্গা মানুষত্তু সনদ আছে, ইতে বিএ ফাস। ইতে পাঁচ অদ্দে পাঁচে হত ইয়ান ন জানে। জাঁডার বাড়ি ন হাইবো। আর উগ্গাত্তু সনদ নাই, ইতে বেগ্গিন জানে। যিয়ত যাইয়ো ইজ্জত ন ফাইবো। তো সনদর ফিছে কিয়ল্লা দুঁরদ্দে, মনতর ফিছে দুঁরো গই। আঁরার বোয়ালি হুজুর রহমতুল্লাহ হইতো, ও সনদ, মনত তাইলে সনদ ন লাই। হ, মনত তাইলে সনদ ন লাই। এতল্লা সার্টিফিকেটত্তু সনদর ফিছে ন দুঁরি। আঁর ফোয়াউয়া বিশুদ্ধভাবে কোরআন শরীফ তেলাওয়াত গরের কিনা, সহি কোরআন ফরিত জানের কিনা, নামাজ শুদ্ধ অইয়ে কিনা, এবাদত শুদ্ধ অইয়ে কিনা, ফাক নাফাকি চিনের কিনা, ইন বেগ্গিন আঁত্তু অনত্তুন গাইড গরা ফরিবো। ইন বেগ্গিন ফারে, সরকারিভাবে সার্টিফিকেটটান নাই, হনো আফত্তি নাই। ইন এক্কানও ন ফারে, সনদ এক্কানর ফর এক্কান, এক্কানর ফর এক্কান, এল্লেই ইয়ে ঘরত খিলাফ অইবো দে। আর যদি হয় দে হবরর মইধ্যে, তারে সনদ ইন দেহাইলে হাম অইবো নাকি? এতল্লাই ফোয়াছারে কোরআনি শিক্ষায় শিক্ষিত গরো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। 3 নম্বর, এই সবার মৌসুমত রমজাইন্যা, কুরবাইন্যা, হ্যাঁ, ইনর মইধ্যে আর্থিকভাবে সহযোগিতা গরিবেন। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন হঅ। অনরা বেগ্গুন বইয়ন, হ্যাঁ, কিয়ত্তু ইস্তিঞ্জার জরুরত অইলে ইতারা তাড়াতাড়ি সারি আইয়ন। আজিয়ার মাহফিলর মুগ্ধমণি, প্রধান আকর্ষণ, আঁরা বেগ্গুনর সুপরিচিত, হ্যাঁ, সুদূর ব্রাহ্মণবাড়িয়া থেকে আগত জননন্দিত আলেমে দ্বীন আল্লামা মুফতি শামীম আল মামুন কাসেমী দামাত বারাকাতুহুম হযরত তশরিফ আইন্যে, ইনশাআল্লাহ হযরতর গুরুত্বপূর্ণ বয়ান অইবো। আরেক্কান এলান অইয়ে দে, আগামী 14 তারিখ, অর্থাৎ কোরবানর আগর শুক্রবার ইবার মইধ্যে, ওই কাসেমুল উলুম মাদ্রাসার মইধ্যে আঁরার আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় কোরবানির ফাজাইল মাসাইল সম্পর্কে ছাত্র অলর সেমিনার অইবো এবং বড় বড় আলেম অল, মুফতি সাহেব অলে বয়ান গরিবো। শুক্রবার, কোরবানর আগর শুক্রবার, অনরার হাঁছে দাওয়াত দিয়া যার, বেগ্গুন উপস্থিত অইবেন। কোরবানির জরুরি জরুরি মাসাইল অল ইয়ার মইধ্যে আলোচনা অইবো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته.